สวัสดีครับ ผมคนอีสานบ่าวนะครับ พบพ้อกับบรรยากาศบ่าวไทบ้านเฮ็ดอยู่เฮ็ดกินคือเก่าครับผม กับเมนูง่ายๆ เมนูอยู่นำไฮ่นำ โอ้ย อยู่นำบ้านนำซ่องแหละครับ นี่ครับ แฮมเบาๆ ครับ ตอนนี้อยู่พื้นที่ของสายเปเล่ครับผม เพิ่นเฮ็ดอิหยังน้อ มาแล้วครับ มาแล้ว โอ้ย น่ารักจังเลย สายันนะฮะ โอ้ ฮอด ฮอด แทม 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 สุกี้ครับวันนี้ โอ้ บ้าน มีน้ำจิ้มมันของคุณแม่ปะเนี่ย ต้องเขาอยู่แล้ว เขาอยู่แล้วครับผม โอ้ย แต่ว่าบ่อยากถ่ายปานใด ถืกให้ ถืกให้ เอามาดู บ่จ่ายเงินจักเทื่อ เอามาดูดิ ต้องถืกให้ ของแท้ต้องถืกให้ ของปลอม แต่ว่าแซ่บอีหลีครับผม กิน เฮ็ดกินดูๆ นี่คือแซ่บ แซ่บอีหลีครับผม ราคาบ่แพงนะครับ ขวดเมื่อกี้นี่ 55 บาท โอ้ สุดยอดแล้วครับ เพราะว่ามันกับ โอ้ ขวดใหญ่ครับผม อัน มันใส่อันของแพง น้ำจิ้ม อันน้ำจิ้มนี่ก็ต้องไปซื้อซุมแมคโคร ซุมมันเนี่ย บ่ซั่นบ่มี นี่ครับ มันเป็นสูตรเฉพาะครับผม แต่อธิบายไปหลายบ่ได้ แม่นครับ ว่าผมเฮ็ดเมนูหลายเทื่อกินดูแล้ว โอ้ นี่ครับ บ้านคุณพ่อประธานครับผมวันนี้ เอาก่อน เอาก่อน เดี๋ยว เอานั่นดิ โอ้ นี่นะต้มหม้อดินบ่ ไม่ หม้อดินพรีเมียมเนาะ ก็บ่ลวกอันนี้ว่าผมว่าสิตำผ้าขี้ริ้วครับผม ลวกก่อนบ่ โอ้ เอาลวกลงหั่นก็ได้ ลวกนี่ก็ได้ โอเค โอเค ผมว่าสิตำกับ ผมกับมีมาสมทบครับผม นี่ ตำแบบคือตำบักหุ่งไปเลยครับ กับผ้าขี้ริ้วกับหนวดหมึกตัดเล็กน้อยครับผม อันนี้เพิ่นเฮ็ดสุกี้ คือรวมกันครับผม สองเมนูครับ คือรวม สิรวมกัน แต่ว่าสิตำลองเบิ่งจักหน่อย เทื่อมัน ดากคือสูงเดี๋ยววะ เทื่อมันอร่อยครับผม ใช่ ดากคือสูงเดี๋ยว มันต้องไปเฮ็ดแต่งจักหน่อย บ่ได้เฮ็ดโลด นี่ล่ะ โชคมันบ่ค่อยดีปานใด ปลา แต่ว่าบ่ค่อยดีเนาะ แข็งเดิกๆ เลยล่ะ บ่ลง โอ้ แต่ว่าพอดีเนาะ น้อย บ่แบบว่า อยากได้ปลายไม้อยู่นี่ เพราะว่ามันกั้นเหลือเกิน มันทอมันแบบตัน โอ้ เปลี่ยนใหม่วะนี่ เปลี่ยนใหม่เบิด มันใส่อันเก่าบ่ได้แล้ว รถมันจอด รถมันจอดโดนเว้ย มันเบานี่กันใหญ่สิเด็ก แม่นบ่ ยกมืออยู่มาใหญ่กว่านี้เลย มืออยู่ว่านั่นนี่ โอ้ย มือเขาก็ ถอดออกเบิดทุกอย่าง ทุกอย่างเนาะ ต้องใหญ่เลยมืออยู่ว่า แต่ว่ามัน สิได้จัดมาจักคันขี่นำอยู่เหรอ เอามีอยู่เด้อ รับมาแล้ว แต่ว่าซื้อต่อได้อยู่ ค่าในหน้าให้เราเข้าคนหนึ่ง ว้าย เป็นแต่ลุบทุนไปหน้าแท้บัดนี้ บ่ หมายถึงว่าให้ซ้ำทุนแหละ แต่ว่าค่าในหน้านะ เท่าใดอ่ะ จุดเป็นเท่าใด นี่ครับ ผมสิลวกผ้าขี้ริ้วไปตำครับผม ลวกพอส่ำหนึ่งครับ จั่งตำ มาใส่ไหม ตำ ขึ้น เฮ้ย กับหมึกตัดจักหน่อย โอ้ เออ ครับ เดี๋ยวให้แฮมเบาๆ เพิ่น โอเคแล้วบ่ โอเคแล้ว โอเคแล้ว อย่าลวกโดน มันสิ ฮ้อนเดี๋ยวนะ เอ้ย มันฮ้อนแล้ว เอาออกเลย เออ ฮ้อนอยู่ ออกรสจ้า ยัง เดี๋ยวเฮ็ดละโงกมา โอ้ ครับ เมนูสิเฮ็ดสุกี้หม้อดินครับผม อิหยังเกาะ สุกี้ สุกี้ สุกี้หม้อดิน แล้วผมก็สิมีอีกพี่ครับ อยู่เทิง อยู่ในถุงก็มีอีก ได้อยู่ บ่แม่น ผมสิมาเฮ็ดใส่สุกี้แล้วครับ แต่ผมสิลวกอีกส่วนหนึ่ง อันนี้ลวกให้อีกเนี่ย เดี๋ยวสิตำรวมกันพร้อมครับผม เห็นแต่เขาเจ้ามาสองกับสามมีแต่ไข่มันงอง ล้างก่อนบ่ คือเย็นแล้วบ่ เห็นเขาเจ้า โอ้ย เทลง เทลงโลด มันจั่งเปื่อย บ่ น้ำมันออก มันสิอันนี้นะ สุกี้หม้อไฟอีหลีครับผม ไฟลุกท่วมเลยอยู่นี่ เอาแล้วเนาะ เออ พอแล้ว พอแล้ว เพราะว่าน้ำมันเดือดครับ น้อยบ่ นะครับ ของส่วนของบ่าวไทบ้าน ของผมเอง ผมสิเฮ็ดนำเสนอเมนูตำครับผม ตำหมึกกับผ้าขี้ริ้วครับผม นี่ผมลวกเสร็จเรียบร้อยครับผม ลวกใส่หม้อดินละ ตำ คือตำบักหุ่งล่ะครับ ตำใส่บักนาว บักพริก บักหยังละ ผงชูรส รสปลาแดก นัวๆ ครับผม ครับ ผมสิตำ ครับ ตำ นะครับ ตำใส่ปลาแดกอีหลีเลยครับ ปลาแดกตอนพร้อม ยอดเลยครับผม เบิ่งปูปลาแดกนะครับ ปลาแดกโตเต็มไหเลย เต็มกระปุกเลยครับ บุ้ย นะครับ ตำหนวดหมึก เผ็ดเปรี้ยวหวานครับผม กับผ้าขี้ริ้ว โอ้โห ปลาแดกครับผม อื้อหือ กลมกล่อมเลยครับ นัวนัว ขาดเจ้าเองก็มะเขือเสี้ยครับผม แนวอื่นกลมกล่อมเบิดแหละ คุณพ่อเป็นผู้ซิมให้ครับผมมื้อนี้ ปลาหมักอยู่ หอม หอมปลาแดกมันนัวอีหลี กินได้หลาย ในร้านอยู่เด้ นี่ครับ พุ่นออกไปทางหน้ากินนำกันครับผม เป็นซิมก่อน การันตีก่อน มื้อนี้อยู่ครัวคุณพ่อประธานครับผม คุณครัวสายเปเล่ครับผม โอ้ ได้การอยู่ซั่น คิดอย่างเดียว บ่ได้ใส่ผักครับผม แต่ว่าเดี๋ยวมะเขือเคี่ยครับผม แถม แถม แถมมาแล้วครับ ให้คุณพ่อประธานเพิ่นซิมแล้ว โอ้ ได้การ ได้การว่าซั่น ครับ ใส่อย่างเดียวมัน ออกกำลังกาย เอาแนวอันนี้ แนวหนวด มาใส่รอกิน มะเขือเด่นบ่มี โอ้ นี่ครับ เอาเลย ทางพี่เพิ่นมีเนื้อย่างสุกี้ไปแล้วตัว เอาซิมครับผม ใส่มันตักให้ตัว ยังกินข้าวแซ่บเนาะ ได้แล้ว ได้แล้ว เอาแม่ แม่ แม่ มานั่งพี่ เอาแม่ แฮม ยับเข้ามาแม่ อ้วน ผู้ใดน่ะ กับพี่ไหม ตาพร้อม ตักไปเลยพอดี กับพี่เลยเบียร์ เอาลงไว้ใหม่อยู่ เยอะจัง เอาแม่ อ่ะ ซิมเลย ตั้งหมุน ตั้งหมุน อุ้ย น้ำมันเยอะ น้ำมันเยอะ อุ้ย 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 เอา น้ำมัน ข้างล่างพี่ เนี่ย ข้างล่างเนี่ย คนกันไหม แล้วก็เอาลง เนี่ย แล้ว มื้อนี้มีเมนูเด็ดจังหน่อยครับ เพราะว่าหมากัดหมูเพิ่นตายแต่หมู่บ้านแล้ว มันน่ะต้องเปรี้ยวๆ เผ็ดๆ จักหน่อย พอแล้วนะครับ น้ำใส่ ครับ น้ำนะ อันนี้บ่นี่ ใส่ บ่ต้องใส่เยอะ กินก่อนเด้อ ไปบ้านเอง แรงเลยตัด มันอยาก บ่ ปลาหมึกในการอยู่ นี่คือว่าใส่ปลาหมึกเขาใส่หรอปะ ใส่เลย ใส่ได้ไหม แม่คุณพ่อยับเข้ามาครับผม หาซื้อ หาซื้อ ไปเลยครับ สุกี้หม้อดินหม้อไฟครับผม เฮ็ดเวียกให้เมื่อยก็กินข้าวแซ่บคัก โอ้ย แซ่บตัวเนาะ หลายเดือนเด้อได้เฮ็ดเวียก หาข้าวเนี่ย ลดจัก 2 กิโลเด้อ เห็นหน่อยๆ ไหม เห็นหน่อยอยู่ๆ แต่ว่าไปย่างแม่งบ่แม่นเลย ได้เซาเมื่อยเทื่อแรก ถ้าตัวเดียวบ่ ถ้าตัวเดียว ยังบ่มีอีกติ ถ้าเราออกจากทางกันนี่ เอาเลย เอาเลย บ่ ผม ปก ปก เออ วันโบก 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 มาใหม่เลย มาใหม่ มันเย็นอยู่ เย็นมากินรส มันเย็นอยู่ เนี่ย เดี๋ยว สั่งถ้วยไป รายการ รายการ เดี๋ยวง่าย ข้ามไป ไม่อยาก อร่อยเลยปะ หม้อดิน ทั้งสองเมนูครับ มื้อนี้ สุกี้หม้อดิน หมูป่าพร้อม มาเด้อครับเด้อ แซ่บๆ เฮ็ดเวียกได้เมื่อย ก็เนี่ย เอาตอนนี้ไปเด้ เนี่ยกินผัก มันเย็นอยู่ แซ่บ แซ่บ เฮ็ดเวียกเหนื่อย เซฟใส่ว่า อื้ออยู่ นั่นมาเถอะบุ แต่คือเพิ่นสิไปจีบสาวครูบุ มื้อนี้มีงานเลี้ยงอยู่ในโรงงาน เอ้ย อยู่ในโรงเรียนนะครับ ครับ ไปตักน้ำนี่ โอ้ กินน้ำ ผักหวานหวาน หวานเหนียว มันยังมา กิน มันกินนั่นกินนี่นี่ ขาดผักบ่ได้เด้อ กินผัก กินผักซุ่มนี่ หวานเลย แม่นไปฮอดเพิ่นเพาะ มันกินแต่เนื้อ มันเลี่ยน เพิ่นมวดอาหารแล้วว่าเซฟใส่ เอ้อ แต่ว่าเดี๋ยวไปฟอดเหยาะๆ อยู่ บาดหัวเลยเฮา โอ้ย เห็นเราเต้นม่วนๆ แหน่ อย่าไปฟ้าวไปคิวเราหลาย ไปเททิมบ่เดี๋ยวนี้ เออ เฮ้ย เอาลงรถ เอาลงเลย เอาใจเย็นอยู่ ให้ลวกอยู่ แบ่งครึ่งหนึ่งเด้อ กำนันครึ่งหนึ่ง พยาบาลครึ่งหนึ่ง ลงรถ ข่อยผู้หนึ่งอะมักไข่กัน มักอยู่ แต่ว่าบ่กิน บ่ถือได้ เตรียมของมักอยู่ รอบข่อย เออ เจ้าตัว มาครับ ในการเลยครับ สุกี้หม้อดินบ้านๆ สูตรทั่วทีปทั่วแดนแหละครับ ได้การคือเก่าครับผม เบิ่งไกลๆ เบิ่งไกล ๆ โอ้ ให้เจ้าที่ก่อน แต่ละเจ้าที่ เจ้าที่ก็นั่งอยู่นี่ดิ โอ้โห นี่บ่ ที่กระทางแล้ว แต่ว่า โอ้ ว่าสิแจ้งข่าวเด้อครับ ตอนช่วงนี้คุณปู่บ่ค่อยสำบายครับ เออ ไม่ค่อยสำบายเท่าไหร่เด้อช่วงนี้ แต่ว่าเดี๋ยวผมจะไปถ่ายคลิปจัก 4-5 นาทีอยู่ ก็คือรู้ล่ะ มัน ที่จริงเพิ่นก็อยากให้อยู่โดนๆ ล่ะ แต่ว่าเฮากับเพิ่นก็อยู่โดนแล้วครับ ก็เลยเดี๋ยวสิไปถ่ายคลิปให้เบิ่งอยู่ 150 ย่นเหลือหน่อยเด้ แต่สมัยตั้งแต่ ร.5 พุ้นเนาะ เพิ่นเกิดช่วงนั้นครับผม ยังบ่สำบายอยู่บ่ บ่ได้สำบาย ก็เลยอยาก เดี๋ยวผมสิไปชวน แต่ว่าบ่าวมาดเราไปเฮ็ดงานอยู่ครับ เพิ่นก็เลยว่าสิไปถ่ายคลิปแบบรวมทีมกันอยู่ ก็เดี๋ยวไปกับสายเปก็ได้ครับ อีกสักมื้อเรารอเบิ่ง พาช่วงนี้ ครับผม บ่ได้มาเป็น ตัวนี้อะไรปีนี้ เบื่อแนวกิน ปลาไหลอีหลี กุ้งหอยปูปลา บ่สุกเอาอะ บืดปีนี้ บ้านบ่ฮ้อน มันพักกันครับ เดี๋ยวนี่แม่ นี่แม่ นี่แม่ ถ้าพี่ โอ้ ถ้าพี่ตา สุกแล้ว สุกแล้ว นี่ครับ ไปจกมันมาอยู่ สวัสดีครับ สวัสดีครับ จกถือยุงหั่น ข้างพี่ พอดีมี รอติดตามเด้อครับเด้อ ช่องสายเปเพิ่นสิไปโกอินเตอร์ทั้งเมืองนอกเมืองนาเด้อครับเด้อ เร็วนี่ด่วน เกินเนี่ย ขาฟัน เพิ่นสิไปใช้ชีวิตแบบอิหยังก็ เขาเอิ้นภาษาอังกฤษอิหยังก็ โอปะ โอปะ อะไรคูสิตบ่ บ่ แบกกระเป๋า แบกกระเป๋าอันเดินไปเรื่อยๆ นะ อิหยังครับ ขอทาน โอ้ บ่แม่น โอ้ย มันชื่อเทพ เท่อยู่ ชื่ออีหลีมันบ่ มันติดลองมา ควันมาเนี่ย เฮ้ย ห่วย บ่ ยก ว่างซะ ร้อยอีก ไอ้ดีร้อยอีก เนี่ย ตำบักหุ่ง กินถ่า ตำอันนี้ ต้องเปิดหม้อน้ำกัน หม้อน้ำใหม่ละ มันครับ ผักบ่กลับกัน แต่อยู่ปะ บ่ เด้ๆ เดี๋ยวมันซอยอยู่ ห้องเรียน ขี่จักรยานมา ตรงไหน ตรงไหนมา เอาเลื่อยไว้ก่อน เอาเลื่อยไป พาเพื่อนนั่น โอ้ คือสิดูแท้วะ แม่นเลื่อยไปขายก่อนเนาะ ยืมเลื่อยด้วง หาย เลื่อยมือนั่นล่ะ บ่ เลื่อยมือก็หายได้ มือใหญ่มือหน่อย มือเมา เลื่อยสองคน เสียบมันซอยเนี้ย มื้อนั้นกัน มื้อขาหมู มื้อนั้นกัน ชวนอยู่เด้ นี่มาขาหมู นี่มาเอาหมู ไม่ไปกินหน้าวะ เออ คือฝ่าวๆ นี่เราไปดำหน้ากัน โอ้ย มา มาขาต่อยกันนี่ ได้หมูไปกินมันก็ดีตัวเนาะ อย่างงามนี้ อันนี้นะ เอาดำอย่างเงี้ย ดำไปเรื่อย เกี่ยวไปเรื่อย ยังว่าอยู่ เอาน้ำเกี่ยว เอาน้ำเกี่ยวหาของเกี่ยวก็ได้ เอาขายเดียวเลย แต่ตัวบ่ขายแต่เขากิน เขามัน บุ้ย แนวอยู่แนวกินคือแซ่บคักแท้ครับ มื้อนี้ บ่ยังยัง แกนเอิดเติด ยังสวยๆ ครับจอน แซ่บครับ อร่อยมาก เป็นส่วนเสียดใส่มาเด้ อื้อ แสดงว่าเราค่าซอยตัวเองนี่มั้ง แซ่บกับเบิ่งโดดแต่ละคน โอ้ ว่าเป็นลูกโป่ง แนวอยู่แนวกินมันแซ่บอยู่แล้วครับ มันเฮ็ดกินอยู่กันแบบจั่งซี้ครับ มันก็เป็นวิถีเนาะ เป็นวิถียามแลง วิถีกินข้าวแลง เออ ร่วมทีมกัน ซุมแซวกันจั่งซี้ล่ะ มันก็หาแนวอยู่มาต้อนกันจั่งซี้ ก็มาเฮ็ดอยู่แนวกินกินกันจั่งซี้ล่ะครับ กินผู้เดียวอยู่เฮือนจ้ำแจ่วก็บ่แซ่บเด้อ มาหลายๆ คนนี่ไว้ญาติกัน โอ้ย ญาติกัน มือตำกัน แซ่บแซ่บ นี่แหละครับ วิถีบ่าวบ้านนอกเนาะ บ่าวไทบ้าน หรือว่าทีมงานซอยตัวเองไปก็ได้ครับ ทีมงานหาซอไปก็ได้ ได้ตัวเอง ชอบเลยมา ก็มีบ้างอยู่ เออ ก็มีบ้างล่ะ ไผก็เลย ว่าหันละคนก็บ่บ้างเด้ มื้อไหนมันสู้ผู้เมีย ขึ้นมามึงเจอ อันนี้บ่ได้เว้าถึงเรื่องนั้น หมายถึงว่าเฮ็ดแนวอยู่แนวกิน กินข้าวเอง นึ่งข้าวเป่าไฟ โอ้ย พากันคิดเป็นเรื่อง ก็มันหมายความนั่นล่ะ หมายความว่าจังไสเนี่ย เอา คือว่าสู้คู่ซะล่ะ มันสู้คู่ หิวข้าวไหม มันก็เฮ็ดแนวกิน โอ้ โอเค โอเค โอ้ย แม่นเลย ตาย ตาย โอเค โอเค อยู่ดีมีแฮงครับ สวัสดีครับ พบกันใหม่ครับ สวัสดีครับ